กรรมลิขิตชีวิตของคน จะยากดีมีจน ก็สุดแต่วิถี กฎแห่งกรรม ทำดีได้ดี ถ้าทำชั่วแล้วก็มีแต่เลวทราม ขอกล่าวคำว่าธรรมะรับอรุณ สวัสดี กับบรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ ท่าน ตี้ก่ำลังติดต๋ามรายก๋านธรรมะรับอรุณ ตางช่องธรรมะเป๋นทีม ทีวีออนไลน์ บ่ว่าจะเป๋นปี้น้องบรรดาท่านผู้ฟังตี้ติดต๋ามตางคลื่นสีขาวชาวประชา แปดจังหวัดภาคเหนือเนาะ บ่ว่าจะเป๋นปี้น้องตางเมืองเจียงฮายเนาะ พะเยา ลำปาง เมืองแป้ เมืองน่าน เจียงใหม่ ลำปูน แล้วก็แม่ฮ่องสอนนะ วันนี้กลับตางอันขึ้นตางเจียงฮายมาก่อน ปี้น้องตางเจียงฮายบอกว่า เอาแต่ตางตี้อันจังหวัดอื่นเปิ้นขึ้นนะ เจียงฮายบ่ขึ้นก่อนกำแล้ว ฉะนั้นก็เอาใจ๋บรรดาท่านผู้ฟัง ท่านผู้ชมทุกๆ คนตวยนะ พร้อมตึงตี้ติดต๋ามตางคลื่น FM 104.50 เมกะเฮิรตซ์นะ วัดฝายหินนะ จังหวัดเจียงใหม่ ตี้ติดต๋ามตางเฟซบุ๊ก ตางยูทูบนะ แล้วก็ตางทุกช่องทางก็แล้วกั๋นเนาะ ตี้ติดต๋ามรายก๋านของเฮานะ เพราะว่าเฮาทำงานกั๋น ทำเป๋นทีม เป๋นภาคีเครือข่าย ตึงทีวีออนไลน์ ตึงเฟซบุ๊ก ตางยูทูบ แล้วก็ตางวิทยุเครือข่ายคลื่นสีขาว ซึ่งก็ต้องกราบขอบพระคุณท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อนะ วัดปากทางเจริญนะ ตี้คอยเป๋นธุระ เป๋นภาระในก๋านตี้นำนานาสาระธรรมะดีๆ นะ จากจ้องธรรมะเป๋นทีมของเฮานะ ไปไลฟ์หื้อกับปี้น้อง บรรดาท่านผู้ฟังท่านผู้ชมนะ ได้ฮับได้ฟังทุกพื้นที่ แล้วแต่จะสะดวกด้านไหน ชอบด้านไหน จะชอบตึงเฉพาะเสียงกาอี้นะ หรือว่าจะชอบตึงภาพตึงเสียงนะ นี่ก็คือเป๋นทีวีดิจิตอล ทีวีออนไลน์ เป๋นยุคมาใหม่ หูติ๊บต๋าติ๊บ ฉะนั้นในเจ๊านี้ก็ออกอากาศตี้อาคารพระธรรมสิทธาจารย์นะ วัดพระสิงห์วรมหาวิหาร พบกั๋นในเจ๊าวันอังคารนะ ตี้ 4 เดือนมีนาคม พุทธศักราช 2568 ซึ่งในเจ๊าวันนี้ก็ตี้เมืองเจียงใหม่ของเฮานั้นก็อากาศก็ก่ำลังสบายๆ เนาะ บรรดาท่านผู้ฟังท่านผู้ชมเป๋นจาใดพ่อง วันนี้ตี้เมืองเจียงใหม่นี่ก็ต๋อนเจ๊านี่ก็ 19 องศา 19 องศา ฉะนั้นในช่วงนี้ ฉะนั้น ในช่วงนี้นะ ก็เป๋นช่วงตี้เปลี่ยนผ่านนะ จากฤดูหนาวนะ มาสู่ฤดูฮ้อนนะ แต่ก็กรมอุตุก็บอกว่า ระวังนี่เน่อนะ ฝนจะตกแหมละ ฝนจะตกแหมแล้วนะ ฉะนั้นก็ ฝนตกนี่มันก็มีตึงดีเนาะ บรรดาท่านผู้ฟังตังหลายเนาะ ตึงบ่ดี ถ้าตกเป๋นน้ำฟ้าน้ำฝนนี่ก็หื้อความจุ่มความเย็น ลดความฮ้อน ลด PM 2.5 ลดควัน อะหยังต่างๆ แต่ปี๋นี้ดีหน้อยนึ่งนะ เพราะว่าทางรัฐบาลของเฮาก็เอาจริงเอาจัง เกี่ยวกับเรื่องก๋านประชาสัมพันธ์ เจิญจวนปี้น้อง ขอความร่วมมือในก๋านจุด เผา ไอ้เรื่องก๋านเกษตรพ่อง อะหยังต่างๆ เนี่ย จุดฟืนจุดไฟนะ เปิ้นก็ขอความร่วมมือ เพราะว่าในปัจจุบันนี้ ถ้าเฮา ของ่ายๆ นะ ก๋านเผาขยะ ก๋านเผา อัน ก๋านเตรียมพื้นที่ในก๋านเกษตร เฮาก็ว่า เออ มันดี มันง่าย บ่ต้องได้เอาไปก๋อง เอาไปอันตราย เปิ้นว่านะ แต่เผาไปแล้ว บรรดาท่านผู้ฟังตังหลายนะ ซึ่งโดยเฉพาะถ้าเฮาได้มีโอกาสเข้าอยู่ไปตี้โรงพยาบาล สถานีอนามัย หรือว่าโรงพยาบาลส่งเสริมสุขภาพกาอี้นะ เฮาก็จะหันผลนะ ว่าปี้น้องประชาชนคนไทยเฮาเนี่ย ได้รับผลกระทบมลภาวะเป๋นพิษนะ ตางอากาศเนี่ย โดยเฉพาะในปัจจุบันนี้ บ่ว่าจะเป๋นโรคหืด โรคหอบ โรคไออะคอกอะแคก ไอป๊อกป๊อกแป๊กแป๊ก จิปาถะนะ ฉะนั้นในปัจจุบันนี้ งบประมาณในก๋านดูแลสุขภาพปี้น้องประชาชนนี่ก็ค่อนข้างตี้จะสูง บรรดาท่านผู้ฟังตังหลาย เนื่องจากตี้จะว่าคนบ้านเฮาบ่ใค่ได้ใส่ใจ๋นะ คนไทยเฮาบ่ใค่ได้ใส่ใจ๋เรื่องสิ่งแวดล้อมนะ ก็เลยหื้อธรรมชาติหรือว่าสิ่งแวดล้อมต่างๆ เนี่ยได้ถูกทำลายไปนักนะ แต่ก่อนนี้อากาศนี่ โอ้ แม่เจ๊า หรือว่าแม่วันนี่เย็นสบายนะ อากาศหายใจ๋นี่ปลอดโปร่ง โล่งอกโล่งใจ๋ แต่ในปัจจุบันนี้ ปะโธ่นะ ต้องเอาผ้ามาปิดฮูดัง เอาแมส เอาผ้าปิดสองจั๊นสามจั๊นนะ เพื่อตี้จะได้อากาศตี้บริสุทธิ์ เป๋นประโยชน์ต่อก๋านดำเนินชีวิตนะ แต่ในปัจจุบันนี้ก็ต้องลงทุน บรรดาท่านผู้ฟังตังหลาย ยิ่งหน้าฮ้อนแบบนี้นะ เออ เฮาก็พยายามตี้จะเปิดแอร์ ติดแอร์กั๋น เพื่อตี้จะได้อากาศตี้สบายๆ นะ แต่ก็คงส่งความฮ้อนออกไปเหมาะ บรรดาท่านผู้ฟังตังหลายนะ ฉะนั้นโลกในปัจจุบันนี้มันมีปัญหา บรรดาท่านผู้ฟังตังหลายนะ เพราะว่าอย่างอู้ฟังนี่ว่าสิ่งแวดล้อมเฮาได้ถูกทำลาย ธรรมชาติเฮาได้ถูกทำลายไปนักนะ ตี้มนุษย์คนเฮาก็พยายามนะ ตี้จะเอาชนะธรรมชาติ แต่ในโลกนี้มันบ่สามารถตี้จะชนะธรรมชาติได้หรอก บรรดาท่านผู้ฟังตังหลายนะ เพียงว่าเป๋นชั่วครั้งชั่วคราว เออ จากหนักเป๋นเบาอั้น ฉะนั้นทุกสิ่งทุกอย่างผลสุดท้ายมันก็ต้องคืนสู่ธรรมชาตินะ บ่ว่าจะเป๋นธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟต่างๆ ซึ่งหลายท่านก็คนก็บอกว่า โอ้ มันอยู่ตี้ดวงพระอาจ๋ารย์เหยนะ ผ่อคนฉีดโควิดหั้นนะ แต่ว่าได้ยินท่านอาจ๋ารย์มหาอนุวัฒน์ได้อู้นะ เรื่องก๋านฮับติดต๋ามตางสื่อออนไลน์ต่างๆ นะ ซึ่งมันก็มีตึงดีนะ ตึงบ่ดีนะ เพราะว่าถ้าเฮาติดต๋ามแล้ว เฮาก็บางครั้งเฮาไปหมกมุ่นอยู่กับออนไลน์ล้ำไปนะ มันก็มีปัญหาเหมือนกั๋น ปัญหาบ่ว่ากระทบมาตั้งแต่เรื่องความเป๋นอยู่ เรื่องก๋านดำเนินชีวิต ค่าใจ๊จ่าย จิปาถะต่างๆ บรรดาท่านผู้ฟังตังหลาย แต่ถ้าเฮาบ่ติดต๋าม มันก็มีปัญหาเช่นเดียวกั๋นนะ เพราะว่าเฮาก็จะตกเป๋นเหยื่อของ AI นะ อย่างนี้ในปัจจุบันเนี่ยนะ ตี้รัฐบาลเฮาก็ก่ำลังดำเนินคดีความต่างๆ โดยเฉพาะแก๊งคอลเซ็นเตอร์พ่อง เดี๋ยวก็เป๋นกลุ่มนั้นกลุ่มนี้ จิปาถะต่างๆ นะ ตี้พยายามตี้จะแก้ไขปัญหานะ หื้อปี้น้องประชาชนคนไทยเฮาได้มีความสุขนะ ตี้ดี ปลอดภัยนะ ในชีวิต แล้วก็แม้กระทั่งทรัพย์สินต่างๆ แต่คนไทยบางกลุ่มก็บอกว่าเป๋นท่านั้นเป๋นท่านี้เนี่ย บรรดาท่านผู้ฟังตังหลายนะ ซึ่งมันก็เป๋นนานาความคิดนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย แต่ก่อนเฮาได้ยินกำว่าก้าของคนนะ อยู่ตี้ผลของงาน ก้าของงานก็อยู่ตี้ก๋านกระทำ ก้าของก๋านกระทำก็อยู่ตี้ทำดี แต่บ่าเดี่ยวเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ทุกวงก๋าน ในโลก ในสังคม ในปัจจุบันเนี่ย ล้วนแต่มีตึงบวก มีตึงลบนะ อย่างตี้เฮาท่านตังหลายได้ฮับทราบข่าวมานะ ซึ่งมันก็เรื่องจิปาถะนะ บ่ว่าจะเป๋นตึงทหาร เป๋นตึงตำรวจ เป๋นตึงข้าราชก๋าน ตึงพระสงฆ์องค์เจ้าต่างๆ ล้วนแต่ได้ฮับผลกระทบของก๋านเปลี่ยนแปลง ของก๋านดำเนินชีวิต วิธีคิด วิธีทำของน้ำมือมนุษย์นะ ก้าของคนอยู่ตี้คนของใผนะ ค่าของคนอยู่ตี้คุณมีอะไร แล้วก็ค่าของคนอยู่ตี้คุณมีเท่าไหร่นะ ฉะนั้นเฮาจะได้หันว่าในแวดวงข้าราชก๋าน ทหาร ตำรวจ พระสังฆเจ้านะ กีฬาตี้ฮิตตี้สุดก็คือกรีฑา แล้วก็จะฮิตนักในช่วงนี้นะ มีก๋านวิ่งก๋านแข่งขันเพื่อแย่งกั๋นเข้าเป้าหมาย หรือว่าเส้นชัยนั้น ก็ไปตี๋ความหมายของเรื่องความสุขเนี่ย ก็ต้องมีคู่เขา มีข้าวกิ๋น มีสินใจ๊ มียศถาบรรดาศักดิ์ มีเงินมีทองต่างๆ เหล่าเนี้ยนะ ฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลายนะ ไปอยู่ตี้ เฮาบ่ได้อยู่ตี้คุณงามความดี บ่ได้อยู่ตี้จิต บ่ได้อยู่ตี้ใจ๋นะ ฉะนั้นคนเฮาจะอยู่ จะดีจะชั่ว มันก็อยู่ตี้กรรม ทำดีเปิ้นฮ้องว่ากุศลกรรม ทำบ่ดีเปิ้นฮ้องว่าอกุศลกรรม หรือตี้ว่าจาวบ้านเปิ้นฮ้องว่าบุญกับบาปนั่นเอง เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย ทุกคนเกิดมานะ ยอดปรารถนาของชีวิต ของสรรพสัตว์ต่างๆ บ่เว้นแม้แต่คนก็คือความสุข ความสำเร็จ ทำอะหยัง บ่ประกอบหน้าตี้ก๋านงานสัมมาอาชีพต่างๆ ก็ต้องก๋านความสำเร็จ ฉะนั้นก๋านกระทำทุกสิ่งทุกอย่างต้องก๋านผลเป๋นความสุข สุข หรือว่าความสุขตี้ปรารถนาบ่มีหยังเป๋นนักกว่าสุขก๋าย แล้วก็สุขใจ๋ ถ้าบ่มีสุขสองอย่างนี้แล้วเนี่ย บรรดาท่านผู้ฟังตังหลาย จีวิตของเฮาท่านตังหลายก็บ่มีความหมายอะหยัง สุขก๋ายนะ เพราะไร้โรคภัยเบียดเบียน สุขใจ๋นะ เพราะไร้กิเลสเบียดเบียน สุขก๋ายนะ ก็เพราะเฮามีสุขภาพอนามัยตางก๋าย สุขใจ๋นะ เพราะมีอนามัยตางจิตตางใจ๋นะ เปิ้นถึงบอกว่า ก๋ายมีศีลสุขล้ำ ใจ๋มีธรรมสุขเลิศ ถ้าเฮาท่านตังหลายมีตึงศีลมีตึงธรรม ก็จะมีแต่ความล้ำเลิศ เพราะฉะนั้นเนี่ย บรรดาท่านผู้ฟังตังหลาย สุขก๋ายนั้นต๋ามหลักในแพทย์ ตังหมอเนาะ เปิ้นบอกว่าจะต้องบริหารชีวิต หื้อไปต๋ามหลักห้าหก อ ก็คือ อ หยังพ่อง ก็คืออาหาร อากาศ อาวาส อารมณ์ อาจ๋ม แล้ว และสุดท้ายก็คืออนามัย อาหารนั้นถ้าเฮากิ๋นไปบริโภคไปน้อยไปนะ โรคภัยมันก็เบียดเบียน บ่มีก๋ำลัง บ่มีแฮง นักไปนะ มันก็หน้าต๊องก็มีส่วนเกิน เพิ่มไขมันเป๋นรังของโรค สามจั๊น สี่จั๊น ห้าจั๊น นี่นะ เปิ้นฮ้องนั่นนะ นี่อาหารถ้ากิ๋นนักไปก็ มันมีส่วนเกิน มีโต้ษ น้อยไปก็บ่มีแฮง บ่มีก๋ำลัง โรคภัยก็เบียดเบียน นี่คือ อ ตี้นึ่ง ส่วน อ ตี้สอง ยิ่งจ๋ำเป๋นเลย ทุกวันเนี่ย ตี้เฮาต้านตังหลายต้องแข่งขันต่อสู้กั๋น ก็เพราะวัวฮูหวายนี่แหละ ถมเท่าไหร่ไม่รู้จักเต็ม ต้องสิ้นเปลืองงบประมาณในก๋านซื้ออาหารก๋านกิ๋นนี่นะ ก็วัวฮูหวายตี้ว่ากิ๋นนะ แล้วก็ อ ตี้สองก็คือเรื่องอากาศ ยิ่งจ๋ำเป๋น ทุกวันเฮาต้องสิ้นเปลืองงบประมาณซื้ออากาศหายใจ๋ ในสถานตี้ทำงานก็ต้องติดแอร์ ห้องนอนก็ต้องติดแอร์ ห้องนั่งเล่นก็ต้องติดแอร์นะ ห้องครัวนะก็ต้องติดแอร์ แม้กระทั่งทุกวันเนี่ยบรรดาต้านผู้ฟังตังหลายนะ ไปตางใดก็ต้องติดแอร์กั๋นหมดนะ ยิ่งถ้าในกรุงเทพฯ ในเมืองใหญ่ๆ มหานครใหญ่ๆ นะ บรรดาต้านผู้ฟังตังหลายนะ โอ้ อากาศนี่นะ บ่ว่ากั๋นแล้วนะ ฉะนั้นในปัจจุบันนี้เฮาจะหันว่าปี้น้องประชาชนคนไทยเต๊อะเนาะ เอาง่ายๆ ในเนี่ย ในบ้านในเมืองเฮาเนี่ยนะ ก็ปากั๋นไปหัวเมืองต่างๆ บ่ว่าจะไปตี้ตังป่าเขาลำเนาไพร ขึ้นดอยลอยห้วยนะ หรือว่าแม้กระทั่งไปชายทะเล บรรดาต้านผู้ฟังตังหลาย ก็ไปหยัง ก็ไปเพื่อหาอากาศหายใจ๋ตี้มัน คิดว่ามันบริสุทธิ์อี้นะ นี่คือ อ ตี้สอง ส่วน อ ตี้สาม คืออาวาส ตี้อยู่อาศัยนะ บ้านจองห้องหอ ตี้หลับตี้นอนนะ หื้อมันถูกสุขอนามัย โปร่งโล่งนะ หรือว่าแออัด มันสะอาด หรือว่ามันสกปรกนะ ฉะนั้นเฮาต้านตังหลายก็จ๋ำเป๋นนะ อย่างวันก่อนนี้นะ พระครูโสภณก็ปะโธ่ หลังจากตี้หน้าหนาวแล้ว รื้อผ้าห่ม รื้อปลอกหมอน รื้อผ้าปูตี้นอนนะ เข้าเครื่องซักผ้านะ เสร็จแล้วก็ปัดกวาดถูนะ ซึ่งหลายท่านหลายคน โอ้ ขี้คร้านพระอาจ๋ารย์นี่นะ มันทำแล้วมันปวดปวดเมื่อยเมื่อยเนี่ย ฉะนั้นเฮาก็ต้องมาเปลี่ยนวิธีคิด บรรดาท่านผู้ฟังตังหลาย เพียงเปลี่ยนวิธีคิดชีวิตก็เปลี่ยนนะ ถ้าเฮาทำก๋านทำงานอะ อย่างตี้เฮาทำแล้วมันเป๋นประโยชน์ต่อตั๋วเฮาเนี่ย มันแน่นอนต้อง เฮาทำแล้วต้องเป๋นประโยชน์นะ เพราะเฮาคิดดีทำดี เฮาก็จะทำ คิดแต่เรื่องดีๆ ทำดีๆ โดยเฉพาะเรื่องก๋านเรื่องงานตี้เฮาทำเนี่ย หลายท่านหลายคน โอ้ จะเยียะอะหยังมาใจ๋ ถือว่าเป๋นก๋านออกก๋ำลังก๋าย บรรดาท่านผู้ฟังตังหลายนะ ก๋านทำก๋านงานบ้านงานสาธารณะอย่างต่างๆ เนี่ยนะ ก็จะทำหื้อชีวิตจิตใจ๋เฮามันบวก มันทำหื้อชีวิตจิตใจ๋เฮาเนี่ยมันสบายปลอดโปร่งโล่งนะ บ่ต้องเอาขยะอย่างต่างๆ นะ อย่างวันพูกนี้ก็เหมือนกั๋นนะ วันพูกนี้ก็ วันพูกนี้ วันนี้วันอังคารเนาะ วันพูกวันปุ๊ดนี่ วันพูกวันปุ๊ดนี่ก็จะเข้าโรงหมอกั๋นเนาะนะ อย่างพระครูโสภณ อย่างตี้มาจัดรายก๋านหื้อบรรดาท่านผู้ฟังฟังนี่นะ หลายท่านหลายคน โอ้ อาจ๋ารย์แข็งแรงสบายนะ ทำงานไปตวย บรรดาท่านผู้ฟังตังหลาย ซ่อมไปตวย ฉะนั้นก็บรรดาท่านผู้ฟังตังหลาย อยากมีสุขภาพก๋ายสภาพใจ๋ดีนี่ก็ต้องยิ้มไว้ใจ๋สดชื่น อายุยืนหมื่นหมื่นปี๋นะ ยิ้มตื่นเจ๊ามา เจ๊านี้บรรดาท่านผู้ฟังตังหลายยิ้มหรือยังนะ ใค่หัวหรือยัง ยิ้มหรือยัง นะ สิ่งเหล่าเนี้ยนะ ง่ายๆ นะ เพียงเฮาฮู้จักใจ๊นะ หลายท่านหลายคน โอ้ วางบ่ลง ปลงบ่ได้นะ อันนั้นก็ของกู อันนี้ก็ของกู บ้านก็ของกู รถก็ของกูนะ วัดก็ของกู กุฏิก็ของกู เงินก็ของกู นี่นะ บรรดาท่านผู้ฟังตังหลายนะ ผ่านไปเวลาไปวัดนี่นะ ไปนั่งเก้าอี้ คนอื่นมานั่งแตนตี้ เอาละ หน้าออกงอ เนี่ยมันนั่งแตนตี้กูนี่นะ เป๋นชาวพุทธนกเขาอะ นกเขาไปเกาะตี้ไหน บรรดาท่านผู้ฟังตังหลาย เกาะตี้ป๋ายอันพระธาตุก็บอกว่าของกู ป๋ายวิหารก็ของกู นั่นนะ ไปจับต้นมะพร้าวก็ของกู จับตี้ไหนของกู ของกูหมดนะ ฉะนั้นถ้าเฮาไปยึดติดสิ่งนี้ เหล่านี้ วางบ่ลง ปลงบ่ได้เนี่ย มันมีปัญหา บรรดาท่านผู้ฟังตังหลายนะ ทำหื้อชีวิตของเฮาเนี่ย ตี้เกิดมาในโลกนี้มันสั้นนะ มันน้อยลงนะ เพราะว่าเฮาไปยึดไปติดสิ่งเหล่านี้อย่างหมดนะ ฉะนั้นสิ่งตี้เฮาควรจะทำคือเรื่องก๋านทำใจ๋ วางลงปลงได้นะ บ่ว่าจะก๋านอยู่กับคนนักขนาดไหนก็ต๋ามนะ ก๋านตี้จะหื้อคนตังโลกนี้นะ มามีความคิดเห็นตรงเฮานี่มันเป๋นไปบ่ได้ อย่างรายก๋านเฮานี่ก็เหมือนกับจะหื้อคนตังโลกมาฟัง จ้องธรรมะเป๋นทีมเฮาหมดก็บ่ได้ ก็แล้วแต่หน้าบุญ แล้วแต่วิธีคิดวิธีทำ ถ้าบุคคลใดท่านใดสามารถได้ฮับฟัง แล้วนำไปประยุกต์ใจ๊ในก๋านดำเนินชีวิตของตนเองมันก็เป๋นประโยชน์ แต่บางคนฟังแล้วก็มาคอยตำหนิติฉินนินทา คอยจับผิดจับจ้องผิดนี่นะ ต่างอีกนั้น นั่นก็บ่อู้บ่ถูก นี่ก็บ่ถูก นั่นก็บ่แต๊ นี่บ่แต๊ ต่างๆ แล้วก็ชีวิตบ่ต้องว่ากั๋นแล้ว บรรดาท่านผู้ฟังตังหลาย บ่ได้เท่าแล้วนะ เพราะอะหยัง เพราะอารมณ์นี่กะ ทุกวันเนี่ยบรรดาท่านผู้ฟังตังหลาย คนเฮาป่วยใจ๋นี่นะ เป๋นโรคซึมเศร้าพ่อง ฆ่าตั๋วต๋ายพ่อง จิปาถะนะ วิปริต ยิ่งเจอยุค AI ยุคดิจิตอล ปรับตั๋วบ่ตัน บรรดาท่านผู้ฟังตังหลาย ป่วยก๋ายบ่แหนม ป่วยใจ๋แหมนะ เพราะอะหยัง อารมณ์เนี่ย มันบ่ฮู้จักก๋านปรับอารมณ์ของตนเอง มองทุกสิ่งทุกอย่างเป๋นด้านลบหมด บรรดาท่านผู้ฟังตังหลาย ใครจะอู้จะจ๋าจะปรารถนาดีจะใดก็ต๋ามนะ นี่ก็อยู่ตี้อารมณ์ แล้วก็ อ ต่อไปก็คืออาจมเนาะ อ ตี้ห้าคืออาจม อาจมนี่ก็คือเรื่องเมื่ออาหารก๋านกิ๋นเฮาได้บริโภค ได้รับประทาน ได้ฉันกั๋นไปแล้ว อันเนี้ยก็ต้องหื้อเป๋นเวลานะ หลายท่านหลายคน โอ้ยเนาะ เฮาขี้คร้านตื่นเจ๊า 6 โมง 7 โมง เฮาบ่ตื่นเตื้อปู๊น เฮาจะไปตื่นเตี้ยงวันปู๊นอี้นะ นอนคดนอนคูอยู่หั้น บรรดาท่านผู้ฟังตังหลาย หลายท่านหลายคนก็บอกว่า อาหารเจ๊าเฮาบ่กิ๋นเนาะ เฮากิ๋นแต่กาแฟอี้นะ ซึ่งเกย แต่ก่อนนี้พระครูโสภณเกยบ่ฉันเจ๊า หลายปี๋ 10-20 ปี๋อยู่เนาะ บรรดาท่านผู้ฟังตังหลายนะ ซึ่งก็มีโอกาสไปนั่งอู้กับคุณหมอวรรณกิจ โรจนาภิวัฒน์นะ คณบดีแพทยศาสตร์มหาวิทยาลัยเจียงใหม่นะ ซึ่งเป๋นคุณหมอตี้ใจ๋ดีนะ เป๋นห่วงเป๋นใย มีความปรารถนาดีต่อเปื้อนร่วมโลกนะ โดยเฉพาะพระสงฆ์องค์เจ้านี่นะ ปัดเท่านะ เปิ้นก็อู้ฟังว่า ท่านอาจารย์นี่นะ ว่าอาหารเช้าเนี่ย เป๋นมื้อตี้สำคัญเลย ถ้าคนเฮาเนี่ย เถิงเวลากิ๋นข้าวเจ๊าแล้วนะ บ่กิ๋นนะ กระเพาะของเฮาเนี่ยมันก็จะไปปั่นเอาอาหารต่างๆ เนี่ย จะไปเลี้ยงร่างก๋ายเนี่ย ปกติเนาะ จะเนี่ย แต่ทีนี้เมื่อเฮาบ่ได้รับประทานอาหารเจ๊าเข้าไป มันก็เหลือแต่อาหารของเก่า บรรดาท่านผู้ฟังตังหลาย ตี้มันสะสมไว้ตั้งแต่วันก่อนปู๊นน่ะ ตี้เฮาจะต้องเอาออกนั่นแหละ นะ ฉะนั้นก็พ่อก็ไปปั่นตรงนั้นแหม นะ ปั่นตรงนั้นคือของบ่ดี ความจริงวันก่อนไอ้กระเพาะทำงานไปแล้ว ปั่นไปรอบนึงแล้ว นะ ก็มาปั่นรอบสองเนี่ย บรรดาท่านผู้ฟังทั้งหลาย มาปั่นรอบสอง รอบสาม นะ ก็เลยทำหื้อสุขภาพร่างก๋ายคนเฮาในความจริงนี่จะได้พลังพิเศษขึ้นเนาะ แต่กลับเป๋นด้านลบนะ เพราะหยัง เพราะเฮาบ่ได้เอาอาหารตี้มีคุณค่า มีประโยชน์เข้าไปใหม่ เออ ความจริงไอ้ตี้ไปปั่นรอบสองนี่ ความจริงเฮาจะต้องเอาออกอยู่แล้ว ต้องถ่ายอยู่แล้วนะ ต้องหนัก ต้องเบาเอาออกนะ ฉะนั้นก็เหมือนกับมีก๋านมารีไซเคิลเอามาใหม่ บรรดาท่านผู้ฟังทั้งหลายนะ ฉะนั้นของมือสอง มือสาม มือสี่ มือห้า มันตึงบ่ใค่ดีอะนะ ฉะนั้นเฮาก็ ก๋านรับประทานอาหารเจ๊ายังมีความสำคัญเด้อ บรรดาท่านผู้ฟังทั้งหลายนะ ก็อาจจะต้องเลือกสรรอาหารตี้ดีๆ นะ ตี้มีประโยชน์ต่อสุขภาพร่างก๋าย เอาเข้าไปนะ แล้วก็ของตี้เถิงเวลาออกก็ต้องเอาถ่ายออกนะ เปิ้นว่านะ บ่ใจ้เก็บไว้หั้น โอ้โห เนี่ย หื้อสะปะ ต๊องผูกพ่อง ลำไส้มีปัญหาพ่อง มีกรด มีแก๊สพ่อง ตี้เอะๆ หาวๆ ตี้ปี้น้องบรรดาท่านผู้ฟัง เอะๆ หาวๆ นั่นนะ เออ มันมีปัญหา แล้วก็สุดท้าย อ๋อ สุดท้ายก็แล้วกั๋น ก็คือเรื่องก๋านออกก๋ำลังก๋ายนะ ก็ต้องมีก๋านเคลื่อนไหว ฉะนั้นแม้แต่ตั๋วอาตมาเองก็เช่นเดียวกั๋น บรรดาท่านผู้ฟังทั้งหลายก็ต้องมีก๋านออกก๋ำลังก๋ายนะ มีก๋านแกว่งแขน เดินจงกรม นั่งสมาธิ เออ หื้อมันเหมาะกับสมณะสารูปเนาะ จะไปหื้อตุ๊เจ้าไปปั่นจักรยานก็ขี่ต๋ามถนน ขี่ต๋ามในวัด มันก็บางเตื้อมันก็บ่เปิงเนาะ บ่เปิงกับสมณะสารูป ฉะนั้นก็ท่านทั้งหลายอย่าไปลืมว่าชีวิตจะมีความสุข ก๋ายก็ต้องเคลื่อนไหว แต่ใจ๋ก็ต้องสงบ เออ ฉะนั้นก็ก๋ายต้องเคลื่อนไหวก็คือต้องออกก๋ำลังก๋ายนะ แต่ใจ๋ก็ต้องสงบก็คือมีสมาธินะ ถ้าฟุ้งซ่านก็จะหาความสำราญบ่ได้ คนตี้ใจ๋บ่สงบก็เพราะถูกกิเลสเบียดเบียน บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลง มันมารบกวนอยู่ตลอดเวลา เพราะฉะนั้นใจ๋จึงเป๋นประธาน เป๋นหัวหน้าของทุกสิ่งทุกอย่าง ซึ่งพระพุทธเจ้าตรัสว่า มโนปุพพังคมาธัมมา มโนเชฏฐา มโนมยา แปลว่า ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้า ใจ๋เป๋นสิ่งตี้ประเสริฐตี้สุด ทุกอย่างสำเร็จตี้ใจ๋นะ ฉะนั้นบรรดาท่านผู้ฟังได้ฟังรายก๋านเฮาก็จะเป๋นบุญเป๋นกุศลก็อยู่นี่แหละ อยู่ตี้ใจ๋นี่แหละ ถ้าใจ๋กึ๊ดดีก็เป๋นบุญ ใจ๋กึ๊ดบ่ดีก็เป๋นบาป ฉะนั้นก็ในวันศุกร์นะ ตี้ 7 นี้ก็โครงก๋านถวายความรู้ตางกฎหมายนะ แก่คณะสงฆ์จังหวัดเจียงใหม่นะ พร้อมตึงภาคีเครือข่ายของศูนย์ไกล่เกลี่ยภาคประชาชนนะ ก็จะได้จัดก๋านถวายความฮู้นะ แก่พระสงฆ์องค์เจ้าคณะสงฆ์อำเภอดอยสะเก็ด คณะสงฆ์อำเภอสันก๋ำแปง แล้วก็คณะสงฆ์อำเภอแม่ออนนะ ในวันศุกร์ตี้ 7 มีนาคม พุทธศักราช 2568 ตี้ห้องประชุมโรงเรียนดอยสะเก็ดผดุงศาสตร์ ตำบลเจิงดอย อำเภอดอยสะเก็ด จังหวัดเจียงใหม่นะ ซึ่งศูนย์ไกล่เกลี่ยภาคประชาชนของคณะสงฆ์นี้ก็ตั้งอยู่ตี้วัดพระสิงห์วรมหาวิหารนะ ซึ่งก็มีพระครูโสภณปริยัติ คืออาตมาเอง ผู้ดำเนินรายก๋านเองเนี่ยนะ เป๋นประธานศูนย์ไกล่เกลี่ยของคณะสงฆ์จังหวัดเจียงใหม่นะ ก็ร่วมกับสำนักงานยุติธรรมจังหวัดเจียงใหม่ ร่วมกับอันกระทรวงยุติธรรมนะ ก็จะได้จัดถวายความฮู้กฎหมายตี้น่าฮู้แก่พระสงฆ์องค์เจ้านะ ในวันตี้ 7 นั่นเอง ฉะนั้นก็ในเจ๊าวันนี้ก็เวลาหมด หมดเวลานะ นำรายก๋านธรรมะรับอรุณจากบรรดาท่านผู้ฟังไปก่อนเด้อนะ กิ๋นข้าวลำน้ำแหลว สำหรับในเจ๊านี้ก็ขอกล่าวกำว่า ธรรมะสวัสดี ขอเจริญพร